드디어 아이패드 당첨자가 나왔습니다. 그런데 연락이 안 돼요. 아니 제가 고정 댓글에도 누군지 남겨놨고 그 다음에 그분 댓글에다가 답글로도 아이패드 당첨되셨습니다 이렇게 다 남겨놨는데 아니 왜 연락을 안 주시는 거예요? 왜 줘도 못 가져가시나고요. 이거 계속 연락이 안 되면 요거 누구 거다? 여러분 거다. 자, 이거 만약에 이번 주 1월 19일 자정까지 이 당첨자 희아민 7931님 연락이 없으시면 재추첨 들어갑니다. 재추첨되면 이건 누구 거냐? 여러분 겁니다. 제가 응모할 수 있는 여기 기회를 다시 드리도록 할 테니까 당첨자분 얼른 연락 주세요. 기다리고 있습니다. 제가 이렇게 포장하고 나면 여러분 댁으로 곧 갈 겁니다. 진짜 제가 보내드린다고 했잖아요.